จนได้กับพงแต่ตามนั้นตุสนาในเรื่องการจับตัวเจ็ดการปุจิก็โดยจิตภัยเฟซบุ๊กพลกาจะบอกตัวเจ็ดการปุจิจิตติกรุปนับเป็นนิคมบาสเซย์บนทีกับพงแต่สถานในอาเกียอันโอซีซีในสตาร์ทในสตาร์ทโอลิมปิกภายในงานที่ผ่านได้คุณบาสหนังทวีการใส่ไปต่อปีเซปีประกาศการเกล้าเจ็ดเลือกตีบุญชนะปีปอนด์มาภัยบุญมาให้ในขนมแทนที่ผ่านได้ตัวเจ็ดการปุจิจะบอกเยอะหนังทวีการบังฮันจุนปีวิญญาซาออกจะต้องได้เชียร์กีฬามือประเภทระบาดวิญญาณระบาดประเทศกัมพูชีระบาดเยอะบ่ายขนมทั้งที่พังได้ยื่นหนังทวีการบังฮันจุนปีกีฬาโกชอยวีระมกปีกระทรวงมหาดไทยก็ดูเชียร์กีฬาโกแมนเสียหาได้เชียร์กีฬาโกดับนางมกปีแคดกันดาพังได้บ่ายตัวเจ็ดกัมพูชีจิตติกรุ๊ปนับเป็นนี้ตัวเจ็ดกัมพูชีระบาดเยอะก็กำปองแต่ทวีการสายประตูปีเซปีประตูการกีฬาเจ็ดเลือกที่4ឆ្នាំ2024ក៏ដូចជាព្រឹត្តិការណ៍កីឡាជាតិជនពិការលើកទី2ឆ្នាំ2024បាទដូច្នេះសូមអញ្ជើញទស្សនាទស្សនិកជនទស្សនានៅការប្រកួតកីឡានេះដូចតទៅបាទទស្សនាទស្សនិកជនជាទីគោរពនៅពេលនេះគឺការប្រកួតកីឡាអចត្រង្គទៅលើវិញ្ញាសា2ទល់នឹង2រវាងកីឡាករឆយវីរាតំណាងមកពីក្រសួងមហាផ្ទៃនិងកីឡាករម៉ែនសីហាគឺមកពីខេត្តកណ្ដាលបាទកីឡាក៏ឆយវីឡានោះគឺស្ថិតនៅខាងកូនបសបាទហើយឯកីឡាករសីហានោះគឺនៅឯខាងកូនបខ្មៅកំពុងតែត្រៀមបើការប្រកួតហើយហើយឥឡូវនេះគឺកំពុងតែធ្វើការដេញបាទចេញពីមួយចូលមួយបាទបើកឆាកនៃការប្រកួតហើយកីឡាករក្រសួងហាផ្ទៃហើយនិងកីឡាករនៅកីឡាករខេត្តកណ្ដាលបាទបាទបាទហើយលោកគ្រូបើសិនបាទយើងកレកទៅមើលតម្រងនៃការលេងរបស់កីឡាករទាំងពីរតានេះគឺជាតម្រងបែបណាដែរបាទឥឡូវយើបើយើងមើលទៅតាមតម្រងរបស់កីឡាករទាំងពីរគឺនៅក្នុងនេះឃើញថាកីឡាករខាងខេត្តកណ្ដាលម៉ែនសីហាគាត់ប្រើខាងសេះចងបាទសេះចងចងស្ដាំតែសម្រាប់ខាងឆយវរៈគាត់ប្រើខាងគឺថាសេះទឹមបាទសេះទឹមអសេះចងស្ដាំដូចគ្នាអូបាទជាស្រ័យសេះចងស្ដាំដូចគ្នាបាទឥឡូវនេះគឺខាងខ្មៅគឺគាត់បានដើរស្ដាច់បាទសម្រាប់ព្រឹត្តិការណ៍របស់កីឡាករទាំងពីរឥឡូវយើងមើលទៅកីឡាគឺនៅដូចជានៅមិនទាន់មានខណៈគេប្រៀបជាកណ្ដាលនៅឡើយទេគឺថារូបហាក់ហែលគ្នាបាទបាទអញ្ចឹងយើងរងចាំមើលបន្តិចទៀតថាតើនឹងមានអ្វីផ្លាយឬក៏ប្រែប្រួលយ៉ាងណាបាទចាំមើលបន្តិចទៀតព្រោះយើងគិតថាបច្ចុប្បន្ននេះគឺ50 50បាទគឺកម្លាំងនៃការប្រយុទ្ធគឺថាអត់ទាន់មានខណៈឃើញប្រៀបជាងខណៈតិចបាទបាទហើយក៏សូមបញ្ជាក់ជូនផងដែរថាកីឡាករឆយវរៈក៏ជាកីឡាករមួយដែលមានឈ្មោះល្បីល្បាញក្នុងប្រទេសជាតិកម្ពុជារបស់យើងហើយគាត់ក៏ធ្លាប់ជាជើងឯកបាទជើងឯកបាទជាជើងឯកដែរបាទអញ្ចឹងគឺការប្រកួតកីឡាជាតិលើកទី4នេះគឺកំពុងតែប្រព្រឹត្តទៅនៅឯពហុកីឡាដ្ឋានជាតិអូឡាំពិកនៅក្នុងអាគារ NOCC បាទហើយការប្រកួតកីឡាអុកចត្រង្គនេះគឺបានរៀបចំឡើងតាំងពីថ្ងៃម្សិលមិញគឺថ្ងៃទី30បាទហើយក៏ជាថ្ងៃនៃការបើកព្រឹត្តិការណ៍កីឡាជាតិលើកទី4ឆ្នាំ2024នេះផងដែរលើការប្រកួតមួយដែលចាប់ផ្ដើមហើយយើងមើលឃើញកីឡាករនៅខាងខេត្តកណ្ដាលក៏ដើរខាងគោលបាទដើរគោលទម្រង់នៃការប្រកួតនេះមើលទៅដូចជានៅប្រហាក់ប្រហែលនេះឡើយទេអត់ទាន់ឃើញមានខាងណាឃើញថាប្រៀបជាងខាងណាឡើយទេហើយសូមបញ្ជាក់ជូនផងដែរថាវិញ្ញាសានេះគឺប្រភេទ60នាទីបាទបាទ60នាទី2ទល់នឹង2បាទ2ទល់នឹង2 60នាទីអញ្ចឹងទាំងសងខាងបូកចូលគ្នាម្នាក់មួយក្តារគឺឡើងទៅដល់120នាទីបាទ2ម៉ោងបាទក៏ប៉ុន្តែ2ម៉ោងហ្នឹងយើងអាចនិយាយបានថាពេលខ្លះគឺมันចំណាយពេលដល់2ម៉ោងនោះទេគឺអាការប្រកួតហ្នឹងពេលខ្លះគឺតែប្រហែលនាទីយើងអាចដឹងឈ្នះចាញ់បាត់ទៅហើយបាទបាទទស្សនវិស័យជនជាទីគោរពនៅពីនេះគឺជាការប្រកួតហើយយើងអាចមើលឃើញពីអតិថិភាពជាទូទៅនៅក្នុងអាគារនៃការប្រកួតកីឡាអុកចត្រង្គនេះបាទហើយគូរបស់យើងកំពុងតែគិតយ៉ាងម៉េចថាតើគួរប្រើវិធីសាស្ត្របែបណាដើម្បីយកឈ្នះទៅលើគូប្រកួតបាទហើយគូរវាងកីឡាករមកពីក្រសួងមហាផ្ទៃនិងកីឡាករមកពីខេត្តកណ្ដាលនៅពេលនេះក៏មិនទាន់មានអ្វី
พลายหรือก็พลายไปดูอะไรได้บ้างมีอะไรพลายดีคือทางมือเตอร์คือท่าเนื้อหาสับหาเสพโรยดึกนี้เนื้อหลายแล้วคือท่าอัดตอนเคยเมียนฮานาเอาเมียนเปรียบเพียงฮานาตอนเคยเมียนบ้านบ้านให้บายงกระเล็กตะเมืองเมาเหมือนคือคางเมาเนื้อคางกีฬาโกมักปีก็ต่อสู้หาปฏิคือหลุดชอยเวลานั้นคือเนื้อสาวเมาจานเชียงคางกีฬาโกมักปีคางกันดาวบ้านคือหาสับรำใบนาตีนังหาสับรำปีนาตีบ่าให้กาจดมาอันนี้นักเปย์ได้ยังจดมาดองคือล้างดอกฟินตีไม่ได้ไปดูบ้างอัดเลยแล้วอัดมีนอัดมีนอัดมีนกาล้างด้วยกาจนวันซีเกมบ่ายยังคือยังมีนกาล้างฟินตีบ่าอ๋อจังนี้คือมวยเมาคือดังแต่เมาเมาคือบ่าในมาดองบ่าคือการได้จับบ่าบ่าบ่าอะไรบ่าซีเตอร์ซีเมาเป็นหายซีเตอร์ซีเมาเพศนี่ก็และออกกระตังนี่ดูท่าบอมอุดสิกชวนตุสนาดูท่าคือท่ายืมมือตัวคือท่าเวลาคอมมือมีการจับจองนะปรับเปลี่ยนพลังสเตย์จึงคลางคลางหรือคนี้ก็นะเข้าตามมาจึงขอจะไรเข้าตามมันติดก็มือแบบเพลิดคือท่าดูจะท่ารูปเตียงหรือรูปเตียงยังแต่เพราะคือท่าตึงกูกาบราใจเพลียมจังกีฬาก็มือคือมีการจับจ้องคำปรังปรายกึดอ๋อมือเชื่อมันหนึ่งเชื่อมหนามันหนึ่งเชื่อด้าคือละกึดนะบ้าแต่ข้อมือเชื่อไปคลาสคืออ่านดังจันใช่ไหมบ้าข้อมือเชื่อคือดังจันใช่ไหมบ้าหายบันมันนี้คือยังกัดตุกบ้ากีฬาก็กัดตุกตะวันจะเมาคือทางขมายก็จะซาตุกแต่มือจมเฮียงทางซ้อก็ซาตุกมือจมเฮียงนะบ้าคือทางบ้านโดตุกเนี่ยมันเนี่ยมือรุ่ยหายบ้าไอ้ที่คือเตอร์แต่อันยิบันฮาเตอร์แต่จับประดามในการประกวดโอเพนเกมเต้ก็ปั้นใต้กับตุกมันเนี่ยมวยบ้างดังทับก้อนมินติดในรีกอร์ไปที่ซ่ารีกอร์กำหนดแบบนะลำใบถือการประกวดประเจนในขนมวิญญาณวันนี้แล้วส่งตัวเสนอจนตามด่านมือถึงออกเนี่ยประตอระเทียดแล้วยังเคยทาเบอร์ตามจีกำหนดบอกย้อมเคยทาอัดตอนเคยมีคณะเปรียบเทียงคณะในลอยเตะคือทาในห้าสับห้าสับคือทาอัดตอนเคยทาเมียนกูนะแต่เธอเก็บสังกัดแต่เลยได้กูคณะในลอยเตะหายการกัดตุ้มเนี่ยมวยนี่คือก่อนจะการมันทอยกำลังในได้กูหยุดเรียนขึ้นมาเจียกีฬากอมาปิดไข่กันนะแมนเซฮานี่เบื่อตามยมลอบสกอร์ก็กระเติมถึงเชิงทำไมได้เต้ลางทำไมได้คือทาปัจจุบันในเลิศคือทางกีฬากอทางนั่นคือมีการดิจิมรานชราอันสมัยแต่ก็ลางทำไมไว้ให้ชอยเวลาก็ยีคลาจักมวยได้ลอบตัวเชิงไอ้ลอบตัวเชิงไอ้เต้สมัยแมนเซฮานี่เติมถึงหลังทำไมแต่ลางมันคือมีการฟัดฟันครั้งนะมีการกึศหนึ่งการหยุดการพิจารณาบานตำได้ตั้งอ๋อบางจังยืนอันจีบันทากีฬาโกมาซาฮะคือจีกีฬาโกเชิงทำไมบางกบันใต้ตัวใบจีทำไมกับเป็นแม่นกบันใต้คือกอดเมียนติดหนึ่งก็โดยจีประชากรเตือนในการเล่นออกนั่นคือกระปุกคลังแต่ตัวบานจะมีตัวแบบกีฬาโกจึงจะกอดไอตุกตัวบานบางทายาบางยายมปีกีฬาก็ชอยเวลาเป็นก็บางโจรมังกาประกวดกีฬาซีเกมเลือกที่30ปีได้การไปเชียร์ระบายยังเทเวจิมประจำประเทศการไปชนะปีพรมาภัยใบนุกนับเป็นนุกคือกีฬาก็บางชอยเวลานั้นคือกดบางโจรมังกาอัฐธิบายชมวยขยมดึกเหนียในเลือกกันจับตัวจิตกัมพูชีแต่เลือกอวิญญาณจิตรานประเภทต่างปีตัวปีปรามเนตีมวยปรามเนตีบาร์มินกีฬาปรามเนตีมีนมวยตัวมวยหกสัปเนตีบาร์มีนปีตัวปีหกสัปเนตีหายหนึ่งใบตัวใบหกสัปเนตีดูคณีบาร์หายเป็นน้องก็มีนกีฬาก็มีนกีฬาการันตีก็มีนได้การประกวดกีฬาซีเกมส์เลือกตีสามสปีได้การพิเชษระบายยังทัวร์เชียร์มาจากประเทศ
เลยมันตรมตายกีฬาโกบุรัตกีฬาโกการนี้เลยก็ยังกบุญแต่ริบจอมนายฝ่ายเชียร์หนึ่งชั่นจงนายมือชั่นกร้าวยังมีกีฬาโกการนี้โจประกุดดึกเนี่ยคือนายโจประกุดคือนายถนัดเชียร์หนึ่งนายนี่บานให้การประกุดถนัดเชียร์นี่บานสำคัญเลยครูมติการประกุดถนัดเชียร์นี่คือดำใบจำรังเออในเชิงไอบาลไฮประจำจำโดนจำมันโดนบาดเจ็บให้ประจำเล็กมุ้ยประจำปฏิทิศก็อาจยังมีนกกาตะกาประกวดในขนมตับบ้อนก็โดยเจนเลือดปีพบโลกบาลไฮการเชื่อระบาดเจ็บปีมุชนามตั้งมุชนามกีฬาประเภทออกจากตะกอนนี้คือการแต่เป็นยมลางการแต่คลังลางคลังลางคือตามระยะการเมื่อเคยเจ็ดสายอังปีกาโจร่วมอ่ะไปแต่ก็โดยเจการเล่นตามคายเซมเซ่คือก่อห้างกาแฟบาลคือทำมินจานบาลไปจะบังตูเตียงห้างกาแฟเคยมีกระดาษออกมวยปีมวยปีกระดาษมีกาโจร่วมกระดาษจานบาลนี่ซอบัญชีไอเคยอย่างปีกาอยากจะตกดาอังปีโลกประเทศสหปวันบ่าคือกอดตายแต่เธออย่างไม่ปงเรื่องก็โดยเจียประกาศสับสายประเภทกีฬาออกจากตรังนี้เอาพระเจ้าจนการไปเชื่อระบายยืนการแต่เมียนกาจอบประดามคลังล้างปีมุชนามเติมมุชนามพังได้บ่าแล้วยื่นกันเล็กมือการประกวดอันนี้เป็นคืออะไรนี่คือทางกระขมายกลขมายคือกีฬากรมใหม่สายหาบ่าลางลางไตรมวยนี่ฮะหลายกีฬาก็ช่วยไปแล้วคือกวาดถอยอังมาวิ่งถอยอังวิ่งบาลานี่คือการดัดสวัสดิ์สปายฮะบาคือใส่กัดใส่บังบังบานเราหมดดาวปีนี้บาเยิ้งเมื่อปีตุ้มร่มในการเล่นกับวินกีฬาโกตั้งปีลูกครูเยอะจังนะได้ชมพูกีฬาโกชอยเวลาก็โดยเฉพาะกีฬาโกมันใส่ห้าบังแล้วเมื่อเรื่องการการเป็นนักในการกดนี้ดึงเมื่อไหร่กินทากลากรปีกระดาษมีกาเกิดให้มีกับนัดเซิงเซิงเรียนเรียนขลุ่นบานตอนท้ายยังเมื่อเดินทางโกนซอหาโดยจีมินเปรียบติงอ๋อกลากรชอยไปแล้วมีนเปรียบจีนกลากรนานใส่หาขนมลองเป็นนี่บานขนมลองเป็นนี่คือโดยจีมินเปรียบติงลูกครูอาจจะช่วยจมเปรียบจูนปีกลายนะแต่ถ้ากีฬาก็ช่วยเวลาเมียนเปรียบเชียงกีฬาก็มันใส่หาบ้านอย่าเลยยังกับปวงแต่มือเต้เคยท่าโดยซาแต่เนียงก่อนกรอบต้องหาเนียงนั่งก่อนบานลายแต่ดอกปูปูหายเสะมวยนกคือมันไอคือท่าเสะมาด้วยเหมือนตอนไอล้างบานเดินล้างหมอนนี่เนียงคือท่าเธอวิจอบหนึ่งกับล้านจับในเนียงน่ะซอโกนกราวได้กอดบานกึดอย่างจิจารเจียงตุกเลยฮะมุนกอดเจียงยำนาในยังวันในทาวันนี้สัสกากึดตุกมุนก็สาริบจำของโรงกามุนทาตาได้กูนั่นเตยเธออย่างไม่ได้กูได้ปรองไวอย่างไม่ไม่ตุกตัวเลยอย่างไม่คือบานคอยอยู่แล้วก็บานกึดกูตุกจิมุนรู้จิสัยบานบานจังมีในทานับเป็นได้กอดดางมือเชิงมือเชิงคือกอดอาจมือขึ้นประมาณเชิงเติมขังหมกเตียนบานบ่าเนี่ยก็ต้องมือคืออย่างจ้าอันเชื่อถือมุกเตียนบ่าจริงจังบองปองตัวแต่สนิทกันจนได้กำปองตาตามด่านตุสนาในเรื่องกันเจาะตัวจิตกรรมปุจิก็โดยจีนตามเพจเฟซบุ๊กพลายการบอกตัวจิตกรรมปุจิกำปองตาทาอาช่วยคอมมันทาตาตมรงในการเล่นระบอกเกลากรตั้งปีจังนาได้บ้านหายไปตามเมื่อบอตุสเรจูโน่ขางขมายกับบ้านเราบ้านซีตรีมเนี่ยมวยบ้านตรีมเนี่ยมวย
าคมนัดตามมือเตะได้หรือก็พร้อมจับไตรนึงนี่ก็หลังกูหลังกูมาบ่าก็ลากอชอยนะชอยประบานจับไตรดึงเนียงนี่จีจุดไปเปรียบบอกขังซอบ่าได้ฟื้นอ่อยนี่แต่ก็ขังกรรมก็มันบอกเสียแต่แบบตัวในกระดิ่งนี้ทั้งเธอไอ้ขังซ้อมีจำนวนเปรียบในจำนวนได้ก็ดิ่งเนียงมาอย่างเนียงนั่งเตะแฉะจอดถูกกล่อมบ้าบ้าจอดตะกร้อมไว้นี่ก็ยังไม่ได้จะมือบ้าจอดตะกร้อมไว้ต่อให้บ้านี่คือเชี่ยจำนวนคลังมุ้ยในเป็ดได้ยิงลางไตรแต่มุ้ยเธอเอาเนียงรถบังรถเต้คือสี่หายมาបាទខ្ញុំបាទក៏សូមជម្រាបជូនបន្ថែមគឺកីឡាករឆយវីរៈដែលកាន់កូនខាងបោះសនឹងគឺជាកីឡាករមកពីក្រសួងមហាផ្ទៃបាទហើយកីឡាករម៉ែនសីហាដែលជាកីឡាករកាន់កូនបោះខ្មៅគឺជាកីឡាករមកពីខាងខេត្តកណ្ដាលហើយកំពុងតែប្រកួតនៅក្នុងវិញ្ញាសា2ទល់នឹង2 60នាទីវគ្គពាក់កណ្ដាលប្រដាប់ប្រវត្តិแล้วยังมือเคยนักเขาซ้อเปรียบเมียงกาเปรียบจึงโกนเข้ามาเดือดสากอดบานเรียบจองกับมือโรตุกจมุนจังเธอหางมาเดือดสากอดที่กะลาก็เติมทำไมได้จังก็อดตอนยัวจัดบอกกะลากะลาก็หางซ้อสากอดปองหรือกับมือโรกาหรือไม่เจแต่แล้วเคยนักหางเมียนกับมือโรเลยกีฬากรงปีของปุ๋ยจะจังท่าตารอวิธีนี่ยังไม่หักไม้ก็ของปุ๋ยจะท่าตารอวิธีตบตัวเลยกีฬานี่มันตายเขาหักไปยืนสถานกาเมื่อเตะดูเจียมันเจียทุสรามันติดได้ซาตายกอดขังซ้อนก็ของปุ๋ยตายอับกระดายึดยาในกูกอดมวยนู่นอะไรขังซ้อมันจริงตุกจึงนี่คือกอลอได้คือตากอดจริงตุกจึงนี่คนนั้นไปจัดตัวสกอตเนียงบานร้านนี้มีคอมีการปริบจานนะเบอร์กระตุ้นมีการปริบจานกอดจิงตุบามีเจอนี่ก็กอดมีการปริบจานเป็นเต็นมีพวกบังคับจะแต่กอดจิงบานมนปวดตู้มันไอโดจิงปีหลานังบ้านได้ซาท้ายโยนเนียงจับมันไปใช้ให้หนูสอลโกลจังถอยท้ายจังคือถ้าซอมีนกาเปรียบมาเจองนี่คือถ้าซอเปรียบดอตือให้เกียร์สายสปีโรยThank you.
จอบมาเจอนี่คือเราก็จังเกียงเราก็คำปรังจังการวิจารณ์นะมาเจอนี่บ่าคือมีการลบบาลบบาสำหรับทางขมายบ่าคือขมายกับปงแต่ที่เราการลบบาเนี่ยบ่าเราจะจะสาทำไมดอกสายในกลาในพรุ่งมาเจอนี่ก็ดังท่าทางสอหนึ่งดาตุมอสินเนียอย่างนี้แต่กดกูบอสใส่ตุ๊บกะลานั่งหรือมวยอย่างไรบาสนาจะสำเร็จยังกดบอสใส่ตุ๊บอะไรจึงกูก็ต้องไล่ตุ๊บจึงเนียงให้น้ำมันคอมชัดเอาไตรคังมามากรอบหนึ่งคังมุกได้ในซีเกมฟุตไตรบีจบในการสังกัดเจอนี่ภาษาจีนคังขมายกอดบอสเซ่ตือขังเนียงกอดนั่นคือสิทธานาการนี่คือท่าไอในตุบตุลบานได้ซาตายคือท่าตุกคังซ้อดักตอนบานดักซีเนียงตอนบานแต่อุปกรณ์บรรดาคังซ้อดักตุกมาซีเนียงมาเชิงเตี้ยคือขังขมายนั่นมีการลำบากสถานการไอฝรั่งดูตือจีชเนจังนี่ตามกำหนดบอกย้อมทาบอสราจิกังขมายกอดบอสเซตกังมุกเนียงยังตุกขังซ้อดาตอนบานเตะไปกอดบังคำจุงเตโรกระดาเตรมกรอบแดนในขังมุกนี้กระดาเตรซ้อสกอดนั่นคือท่าหนึ่งจุงสีเตรหนึ่งเลือดเตียนยังสังขันเจอนั่งอายกิธาបាទទស្សនកិច្ចជនជាតិជាទីគោរពឆ្លៀតនៅក្នុងឱកាសនេះផងដែរខ្ញុំបាទក៏សូមធ្វើការថ្លែងអំណរគុណដល់ម្ចាស់ឧបត្ថម្ភកម្មវិធីរបស់យើងគឺភេសជ្ជៈបើកម្លាំងគ្រុឌគឺផ្ដល់នៅធម្មពលដ៏សម្បូរបែបជាមួយនឹងរសជាតិ3ប្រភេទដូចជាភេសជ្ជៈបើកម្លាំងគ្រុឌរសជាតិដើមភេសជ្ជៈបើកម្លាំងគ្រុឌអាយនិងរសជាតិប្រហើរម៉ង់តូនិងភេសជ្ជៈបើកម្លាំងគ្រុឌកូឡារសជាតិកូឡាគឺឆ្ងាញ់ពិសេសដើម្បីឆ្លើយតបតាមតម្រូវការរបស់លោកអ្នកភេសជ្ជៈកូឡាវាអតិយគឺជាភេសជ្ជៈកីឡាដំបងបំផុតរបស់ប្រទេសកម្ពុជាបាទហើយក៏មានការចូលរួមឧបត្ថម្ភពីធនាគារវឌ្ឍនៈធនាគារផ្ទាល់ខ្លួនរបស់លោកអ្នកក៏មានការចូលរួមឧបត្ថម្ភពីសេងហុកហេងចុងភៅទទួលធ្វើមហោបចល័តគ្រប់កម្មវិធីដែលមានស្តង់ដារអនាម័យខ្ពស់និងគិតគូរពីសុវត្ថិភាពចំណីអាហារជាចម្បងសេងហុកហេងមានសេវាកម្មដូចជាដំឡើងរោងខ្នាតធំរហូតដល់ទៅដល់30ម៉ែត្រមានម៉ាស៊ីនត្រជាក់បន្ទប់ទឹកចល័តនិងសេវាកម្មម្ហូបចល័តដល់ទីតាំងដូចជាម្ហូបចិនអឺរ៉ុបនិងម្ហូបប៊ូហ្វេគ្រប់កម្មវិធីសូមអរគុណទៅដល់ក្រុមហ៊ុន Smart លោកអ្នកគ្រាន់តែបញ្ចូលលុយទូរស័ព្ទ Smart ចាប់ពី1ដុល្លារដើម្បីមានឱកាសឈ្នះរថយន្តមួយគ្រឿងរាល់ខែពីការចាប់រង្វាន់និងឱកាសឈ្នះរង្វាន់ភ្លាមភ្លាមជាច្រើនទៀតម៉ូតូអគិសនី Thailchi ម៉ូតូអគិសនីលំដាប់ពិភពលោកគុណភាពខ្ពស់ជីកកាត់ទឹកដោយគ្មានបញ្ហានិងសន្សំសំចៃខ្ពស់មីជាតិស្នាដៃខ្មែររសជាតិបែបខ្មែរបាទទស្សនិកជនឥឡូវនេះយើងក៏លើកមកចាប់អារម្មណ៍ពីក្រុមអាអុកដែលស្វិតស្វាញអានេះវិញរវាងកីឡាករឆយវរាជាមួយនឹងកីឡាករម៉ែនសៃហាបាទឥឡូវនេះកីឡាករម៉ែនសៃហាកំពុងតែគិតក៏ដូចជារិះរកវិធីសាស្ត្រដើម្បីធ្វើយ៉ាងណារើខ្លួនពីការសង្កត់បាទពីខាងសដោយសារតែខាងសនៅក្នុងឡងពេលនេះគឺកំពុងតែមានប្រៀបជាងខាងខ្មៅបន្តិចបាទឥឡូវនេះគឺខាងកូនខ្មៅគឺគាត់បានដើរគោលមកចំហៀងហើយបាទរងចាំមើលថាតើខាង
กีฬาก็ชอยเวลาเกิดแบบนั้นไปได้ทางขมายก็ลางกูมักเลยนี่ชื่อนี้ข้างซอก่อนหนึ่งทอยโกนหมดตุ๊บคือถ้าดำใบกาปีนกาอกดักใส่บก่อนยังกดมาเจอนี่คือถ้ากดมันบางกลานี้บาสันบามันทอยโกลมาตบเต้คืออกบาใบใส่บาเดซาตาคางขมายนั่นคือกดมีนตุกมวยในประจำการในทางกลางนู่นบาคือบาสันบายังกลายตัวเมื่อกลาโกตันปีกำปองแต่เกิดนั่นคือมีนอันใหญ่บรรทัดประชาชนในการเล่นบอกพวกกอดนั่นคือมายังวันนี้บ่าบ่าให้โดยนายลูกครูบานจำเริ่มชุนจังตุบใบเจกลาโกแมนเซฮะจีกลาโกลานทำไมกับเปิดแมนกับคนใต้ประชาชนในการเล่นบอกกอดนั่นคืออายโตตุลหรือก็อันใหญ่บรรทัดตุบตุลปะหะปะหะจำเริ่มหนึ่งกลาโกเชิงจากของได้ហើយយើងនឹងតាមដានមើលបន្តទៀតថាតើខាងកីឡាករខេត្តកណ្ដាលថាមើលមកជើងនេះថាគាត់គិតថានឹងដើរអ្វីទៀតនេះបើតាមជាគំនិតរបស់ខ្ញុំទេបើស្អាតជាខាងខ្មៅកូនខ្មៅគាត់អាចមានចេញទូកមកខាងជើងចុងកណ្ដាលខាងនេះវិញគឺស្ថានភាពនេះអាចផ្លាស់ប្ដូរវិញខ្លះព្រោះទូកបកខាងកាលណាគាត់ចេញទូកមកធ្វើមានការជឿក៏គេថាមានការវាយលុកវិញនឹងតបតបាទតែគាត់អត់ទេគាត់បែកជាដូរស្ថានភាពទៅបាទយកគោលដូរគោលបាទអញ្ចឹងមកជើងនេះគឺគាត់ធ្វើមានការប្រៀបទៅខាងតើជើងនេះហោសអរតុកស៊ីសេះហើយប្រហែលជាមើលទៅថាបើតាមកំណត់ខ្ញុំគិតឆ័យវរាប្រហែលជាយកទូកនឹងដាក់ស៊ីនាងទៀតបាទទស្សនវិជ្ជាជនជាទីគោរពឆ្លៀតនៅក្នុងឱកាសនេះផងដែរខ្ញុំបាទក៏សូមជម្រាបជូនអំពីស្ថាប័ននៅរាជធានីខេត្តដែលបានចូលរួមក្នុងការប្រកួតប្រភេទកីឡាអុកនេះគឺមានដូចជាទី1គឺក្រសួងមហាផ្ទៃក្រសួងការពារជាតិរាជធានីភ្នំពេញខេត្តកំពង់ចាមខេត្តកំពតខេត្តកណ្ដាលខេត្តព្រះសីហនុខេត្តមណ្ឌលគិរីនិងខេត្តប៉ៃលិនហើយក៏មានការចូលរួមពីស្ថាប័នក៏ដូចជាខេត្តថ្មីផងដែរមានដូចជាក្រសួងការពារជាតិខេត្តកណ្ដាលបាទហើយសូមបញ្ជាក់ជូនផងដែរថាវិញ្ញាសាទាំងអស់នៅក្នុងការប្រកួតប្រភេទកីឡាអុកចត្រង្គនេះគឺមាន4វិញ្ញាសាទី1គឺ1ទល់នឹង1រយៈពេល5នាទី1ទល់នឹង1រយៈពេល60នាទី2ទល់នឹង2រយៈពេល60នាទីនិង3ទល់នឹង3រយៈពេល60នាទី
ยิ่งส่งดิจจังตัวซาดอกแล้วก็ทำไมว่าสักนะฮะก็ไอ้ไก่ในสถานอภิบาลบ้านบ้านไอ้ไก่ปลายในสถานอภิบาลไปโจมอกระทาปิดามบีมุนยังเคยเมื่อตื้อเคยยากระลาเขาซ้อมมีเพียบจังบ้านใต้กระลาเขาซ้อมหักไปดูจะได้ยืดปีไปจึงปีจึงยองกราวนี้คือทางเมื่อตื้อทางเขาสหกรมีการเพียบคือดูเจียึงบึกกระทาจีนนี้ดูเจียมหักหายในตัวเองบ้านฉันคือคางกะลากอมันใส่ห้าคือกอดบานการสถานการณ์หมกล้อประทศไทยหลังเว้นตั้งปีจับปานดมบงคือคางกะลากอชอยเวลาหาจีมินเปรียบเชียงมันติดกับคนตาเลยนี่คือการกายแปรสถานการณ์ปีการจงเรียบจูนระบบลูกรู้คือทางคางกะลากอมันใส่ห้าได้จัดการปอกขมายนึกคือบานการสถานการณ์บานอย่างล้อประสาหมกเว้นบาให้การประกวดนั่นคือจำนายเปลประหารเจียกันลักมองหายบาให้ระหองระดับนี้ก็ยังมันตอนดังทางตาเกลาโกขมายุติโกเกลาโกคังซ้อนึงตัวบานเจียจำนายขนมกระดาษติมุนนุตีบาให้การประกวดนี้คือมีจำนวนปีกระดาษบานให้และคันในการประกวดนี้คือประสันบากระดาษติมุ้ยอุติหอทางเกลาโกซ้อเช่นเนี่ยก็บรรทัดบากระดาษปีปีเกลาโกขมายุบอกมันเช่นเนี่ยเป็นคือบรรทุกสมาร์คเนี่ยบรรทุกสมาร์คเนี่ยบานกระดาษเนี่ยกระลาปวงบานประสันบาอุตหอทางกลาโกกระดาษที่มวยกลาโกซอชเนี่ยกระดาษที่ปีคือสมาร์คเนี้ยมีในทางกลาโกซอชเนี่ยบาบาบาจังการประกวดคือและคันในการประกวดคือมีนบานชายหายบาเหล่านี้คือคางกลาโกมันใส่หาคือกอดหลังใส่มาสิตรัยบาแล้วถอยตัวเป็นหายบานจังคือกอดสีบานมวยเหมือนบาคางกลาโกชอยเวลาลานอังបាទទស្សនិកជនបាទទស្សនិកជនបាទយើងកលែកទៅមើលពីនីលកាឬក៏ម៉ោងវិញគឺខាងកីឡាករឆុយវីរៈដែលកាន់កូនបសនេះគឺគាត់នៅសល់ម៉ោងច្រើនជាងកីឡាករម៉ែនសីហាបាទហើយបើសិនបាទយើងនិយាយអំពីការប្រកួតបើសិនបាទស្មើគ្នាក៏ប៉ុន្តែម៉ោងអ្នកណាដែលនៅសល់ច្រើនជាងគឺអ្នកនោះក៏ទទួលបានជាជំនះដែរអត់ទេឥឡូវលេងទឹកជាម៉ោងហើយគាត់បាទការប្រកួតក្តារទី1ទី2នេះកលាកំខាងខាងគឺកាន់ម៉ោង60នាទីបាទមួយម៉ោងបាទបើស្នើជាលេងក្នុងមួយក្តារហ្នឹងមិនអស់ម៉ោងគឺមិនគិតពីម៉ោងទេលើកលែងតែដៃគូម្ខាងគឺដើរទៅអស់ម៉ោងតែម្ដងហ្នឹងគឺចាញ់គឺដោយស្វ័យប្រវត្តិតែម្ដងគណៈបើស្នើជាអស់ម៉ោងដើរបាទបាទបាទហើយឥឡូវនេះគឺនិវេនខាងពណ៌ខ្មៅដែលត្រូវដើរហើយយើងកន្លែងទៅមើលនាទីគឺកំពុងតែលោតថយចុះมันติดมาดองมาติดมาดองให้ให้ประสาทบากวาดจำนายเป็นการกัดการแต่ยุคือกวาดขาดไปเลยบ่าอ๋อเมาการจราบ่าจางใจเบอร์สายจีเมาวันอ้อยแต่เนื้อซาลเมาในขนมกาเลยน้องกระดานที่มวยนั่นคือกวาดมันในตะเกียบบานกัดผมปีเมาตีบ่าบ่า
จสถานการณ์นี้ยังมือตคือทางกลากรปีกับโบนัสจังคือจังรอวิธีจังคะแนนปันตากรอบนี้เพื่อตามยังมือเตอร์ผ่านจีเหมือนจังคะแนนคือสมาร์คเนียทีมวยนี้คือผ่านจีสมาร์คเนียบ้านซาตายนี่เดือดดับโบยังมือได้ค้างดูเชียร์ค้างเปรียบอะไรกับโบนัสกัดกองยังสมาร์คเนียจังกรอบนี้หายจะสมาร์คนี้ให้กระดาษที่มวยนี่ยงยมรามยมมือเตอร์เปียร้อยเบียโจหาสับหาสับไปไงเบียเลยมีนขนาดปริบเชียงขนาดไปไงมาจังบันไดท้าสมาร์คนี้มาจังตู้บ้างมาจังตู้ถึงปีนี้คือมาคนี้ให้เบอร์ตาจากมือเต้ปลุกโกนแล้วนักกรอบปันแค่ต่างอ๋อคือทางอัตตอนมีนให้ข้างหน้าแต่ทางมีนเปรียบเทียบข้างหน้าเขาอยากขมายคือเลือดมาเตรียมแม่นตายเบียจังยีทางมันอายอ๋อมีนเลือดชาญยินมานบานเจ้าบอสนายเจ้าก่อนเลือดมาเตรียมจังกร้อยอ๋อกรอบคือก่อนมันอายชนะมีนสุดชนะบานด้วยคือโบนัสกัดกอบตีตัวนี้ลำใบสมาให้กรอบนี้คือทางดูเกมมันอายจำมือทางตาทางขมายโยเซหรือโยตุบกอดโยตุบมาในทางกอดที่กอดกระทำดำกระดาในสมากันยังแต่บกอดโยเซซีกอดคือทางมีกับมือกันจังใจกับบันไดของอ้อมนี้มันอายใจใจมาเองหลึกเลงได้กี่ละกอดาพลอตไอซีกรอบทมตัวเตะแต่มันน้องมันอายมีนสัตว์ใช่ไหมจังบ่าให้ไปตามยังมือเตะคือกำปองแต่สวัสดิ์สวายคลังเหม็นเต้นให้กาดามุยมุยคือมีนกาเกิดเวนชงายคลังดำใบกำเอาจะมีนกาเพลงพลอดเอาไว้มุยให้กาดาขนมมุยเชิงมุยเชิงยังอันกับยีบันท้าคือกาเกิดคลังบ่าอะไรคืออะไรก็ต้องปีกไอ้กับเพื่อนสมาร์ทไอ้กับเพื่อนสมาร์ทนี่บ่าบ่าในกาตีมุยกาตีมุยคือบางปอนบานเมื่อคืนจะได้ให้คือกลากรต่างปีคือไอกระเพียบสมาคเนี่ยบ่ายังรงจำเมื่อบรรทอนเตี้ยทันตาในปีนั่งเมียนกาประกวดชนะดูกลากรต่างปีนั่งคือพระประโดประชากรเตลเลยอย่างไม่ได้จำเมื่อกลาที่ปีบ่าเอาคนตัวแต่สนุกจนในปีนี้การปฏิบัติยังสมเปสำนักมันติดสันดังเวิร์ลมาจุบลงเนี่ยในกลาที่ปีชีบรรทอนเตี้ยบ่าออกคนตัวแต่สนิทกับจนเวลมาจุกในซาจิทำไมในขนมกระดาตีปีกูดอกดาลให้มณีบันทึกคือยังบานเคยนั่งตุสนาหายคือการประกวดดอกสัตว์สวายกับวิญกาลาโกชอยวิรามกปีกระสุนหับได้นั่งกาลาโกมันเสียฮะมกปีคางคายกันดาวนุคือระดับพัลคือสมาร์คเนียอะไรยังลงจำตามอันเมื่อทัตตาในกระดาตีปีนี่ระวิญกาลาโกแตงปีนั่งพลัดประตูวิธิสาหรือโกปัจจัยกติในการบาร์โกนออกอย่างนั้นโซมิเจนตัวแต่สนิทกับจนตุสนาโดยต่อเติมปีนี้คือทาคางกันละก่อนเปรี้ยวอ่ะโดคางคืออะไรเจอคางมาสิฮะก่อนมาคันกรอบซอมาดองบ่าคางชอยวีระวีระก่อนการกรอบเข้ามาบ่าวิ่งมาดองรวมไม่คาคางชอยวีระก่อนการกรอบซอคือสมัยคืออะไรบ่าแต่เลยจะมือกับ
จูกราตีปีนี้ท่าตาการพลัดโดนในการประยุทธ์อย่างดื่มได้ยังจำมือในโรงจำมือในกราตีปีบ่าให้กราตีมวยยังบานสังเกตเคยเนี่ยท่ากาปีบาร์โอเพนเกมหรือการยิบันท่าบาร์ชาตะบงตะบงนั่นคือคางกีฬากอชอยเวลาได้จีกีฬากอมอกปีกระทรวงมหาดไทยนุ๊กคือกอดหักมีนเปรียบเชียงก็เป็นบ่าก็เป็นต้านเนปได้กับปงตาเลนดาวเปียกระดาตีบ่ายืนกันเลยตะมือคางกีฬากอมันใส่ฮะสลับตะกอดบาร์ได้คือละอบ่าก็บานดอสไลสถานการบานละอบ่าจึงคืออันยิบันท่าปีคลาสยังอาเมื่อเคยเนี่ยท่าตะบงตะบงยังมีนเปรียบเชียงขังน้ำมีนเปรียบเชียงขังน้าคือมันสำคัญเด้เอาไว้ได้สำคัญคือการดอกกะลาก็อันยิบัตท่ายังเรือครูนรู้จังบ้านเรือครูนรู้นั่งบ้านนั่นคือเรือมวยดลออมันบ้านเรือมวยดลออบ้านอะไรนี่คือกระดาตีปีบ้านให้ยังลงจากเมื่อทาตากีฬากอชอยวีระได้ชีกีฬากอเชียงจ้าชมวยนังกีฬากอแมนเซฮะได้ชีกีฬากอเติร์ตแต่หลังจึงทำไมนังปราวิธีซะเอาไว้ขนมกายกชเนี่ยปีประตูไอ้คือกอดอันยิบันทาในขนมกระดานี้คือกอดนังอันยิบันทาปฏิซะหรือกอปัจจัยกติกาการเล่นบอกกอดคือข้อปีกระดามนได้ซากระดามนคือปกวัดสมาคณีสมาคณีบ่าจังกอดปราวิธีซะทำใบถวยยังไม่ยกชเนี่ยแต่เลือกกูปฏิบัติบานบ้านเราก็ดูยังอาจจะจำเป็นชุนมันเต้ปัจจัยกระเต้หรือกอดตรงตรงในการเล่นระบบกีฬากอแต่งปีนู้คืออย่างนาได้บ้างบางยังมือเคยฆ่ากาเปรียบกับกีฬากอแต่งปีเคยฆ่ากีฬากอช่วยเวลาก็หักโดยจุดกอดมีนกระดาษรังมอมข้างกีฬากอแมนเซฮาได้ซาแต่มือเต้จะกรอบนี้ก็หักโดยจุดกอดหักโดยจุดมีนเตรียมติดมาบ้านจังคือมันเข้าไปกระดาตีมวยได้ได้บางฉากตะบงคือกลาโกชอยเวลาคือกอดมินเปรียบเชียงอ๋อสมโตคือท่าแต่เมื่อยังมือตึ๊กอตอนมินเปรียบเชียงขนาดคือข้างกลาโกข้างซ้อหะโดยจะมินเปรียบเชียงกลาโกโอนาขมายเหมือนติ่งบ้านเดี๋ยวซาจะมือได้จะล้ำมันแต่นี่คือมันจะหาข้างโคนซ้อบ้านบ้านยังอยู่มือตึ๊กข้างโคนซ้อหะโดยจะมีนเปรียบเชียงติ่งอ๋อบ่าอันบันมันคือลูกครูกอดจะลำในสาตกดาม้อนคางก้นซอคือลูกชอยเวลาได้หมกปีคางกระทรวงมหาดไทยกับมันตาเลยกระดาษตีปีคือโดกนี่หายบ่าแล้วตรงเรื่องในการเล่นบอกก้อนคือกอดกัดก้นตะไลเรียงขลุ่นบานบ่าคือกอดเล่นหายแล้วนี่คือกัดใส่บานมวยบ่าตรงนี้คือกัดบ่าแล้วนี่คือกัดตุ้มมันเนี่ยมวยเตี้ยนะบ่ากัดตุ้มเนี่ยมวยโดยซาทางซ้อนี่มวยได้กอดบังคอมกอดบังคอมจะเตรนแต่กอดมันนึกขึ้นสมานธานี่เดี๋ยวออกเตอร์คือการบังคอมจิตไปได้กอดเกิดเลื่อนเลื่อนในไปจังได้ไปคลาสยังเนี่ยได้ชนะท่าที่ใบคือตามสังไตมาตอนบางบานบางให้การประกวดเล่นออกนี้โดยที่ตุลาเตสในกิจจนบานตุสนาหายคือในไปได้ยังได้เข้าแต่มือจมเฮียนคือออกกะในการจันชนะนั่นคือยังเมื่อเคยเปลี่ยนเปลี่ยนไตมาตอนบางจังคือมนนังกีฬากอได้นู้คือกอดบานเกิดฉบับให้คือกอดบานเมื่อเคยอมปีจึงกลาบเซ็งๆจะจราจรเตียนบานนี่กาแต่กาเกิดเลือนนี่กาของคอมโดยเจียยังมือน้องจำนวนมันเจียนี่จะซาแต่ขังซ้อมมือแต่โบหะโดยเจียมันเปรียบเจียงหายปันตาเดซากาของคอมมากอดเดี๋ยวกอดคอมบกเลยเดี๋ยวมาเจียงของคอมเดี๋ยวกาเคยซาโกนครับปันตายังมือแล้วหะไปโดยเจียขังทำไมมันเปรียบเจียงวิ่งโดยซาแต่ไตรปีกระดาษกอดเนาะคือได้มันมีในตุบอยู่ที่คือกอดนั่งลุบบะในกาจบแกงนั่นแหละไตรปีกระดาษบ
บ้านจังคือมีนเปรียบในแนวดองการปีบาตะบงนั่นคือคางซ้อคือหัดจะมีนเปรียบจึงมันติดอะไรนี่คือคางขมือได้เจอกีฬาคอชอยเวลาหมกปีกระทรวงมหาดไทยคือกอดมีนเปรียบจึงมันติดเวงบาตุใบเชียงนากันได้คือยังในแต่บรรทออขนมกาอาตามตามตุสนาบรรทออเทียธานังเตยเชียงยังนาระเวียนกีฬาคอชอยเวลาก็โดยเจอกีฬาคอมันเสียหาไอ้สมัญจะจุนธากระดาตีมุ้ยคือกีฬาคอตั้งปีคือบรรทุสมาขณีบาอันยิบมาทางคือกอดไอกระเพียบสมาคืนจังจึงรงจำตานานเมื่อถาตาในขนมกระดาษตีปีนี้กีฬาโกชอยวีระอาจยกชนะกีฬาโกไม้เสียหาบานได้หรือเต้หรือก็กีฬาโกไม้เสียหาอาจยกชนะกีฬาโกชอยวีระบานได้หรือเต้บานรัวองค์เอวีเปียปอนิกาคือทางบ่อยสายจะยื่นคำปรองนิเวศดีนิเวศเจนี่คือทางเมียงคางคือยื่นมือคืนทางคางขมายเมียงกาเปรียบเชียงรู้ครอบนี้ไอ้มีนาดอดอชนะจังจะจังได้ซาตายขางขมายมีเปรียบขนังไตปีนานักครั้งนะปรุงมาเจอนี่โกจอบดึงเซ็ตเลยมันไอซีบาซีเตรนจะดึงเปลี่ยนให้เนียงนึกสีจำจำฮอสีออกเตียนจังคือว่าคือเนี้ยมาเจอนี่พายเชียเบอร์ตังหรือพายเชียทางซ้อคือพายเชียรถแซงบ่าอะไรคือรถบาตาไฮบาแซงโดโกลบาเนียงทอยสีวิ้งบ่าเนียงสีซอยวิ้งยังกาเปรียบคลาตามปัดขังทำไมจะเหมือกอดจองลางใจเต็มปันนะเบอร์กอดบอกแซงมาเชียงจะดึงเนียงเตี้ยกลามันก็ดดาตางแม่นกดบ่ใส่หัวจึงเตี้ยแต่ดิ่งเนียงเตี้ยแต่มาเอาเนียงคอยกรอยบ่าได้มันมีอะไรอยู่มาจองมาจองบันจักลางไตรตึมจังสถานการณ์คืนท่าให้จีมีนกรอบแช่จังบ่าสถานการณ์นี้มันอายบางยังกะเล็กตื้อบางส่วนบางทางซ้อคือกดมันทอยเนียงเต้คือกระดูกแม่มันแตงกะลาบาดคือซีออกแตงมาดองบาดซีออกแตงมาดองบาดอะไรคือทางซ้อดังเซ่บาดมาคือระดับตุมาจับเนียงใส่ขังขมายรถตุกกรมรถบางมาตามเมื่อใดคือรถเฮามาถอยหายบางบางมันอายโดบานได้บานคือเนียงโดชมวยนั่งใส่นั่นคือมันงี้เมียนนั่นแหละบานครูบานใดนี้หนึ่งมีการเปรียบจังชนะให้ผิวผู้ข้างทำไมเปรียบคลางนะคือมันไปตึมมันนำนั่งบานมากูนั่นคืออายสำหรับเนียงบานสำหรับเนียงให้คือคือทางกลาคอนมีการเปรียบคลางจึงนี้ยังจืดหาไปเชียไอ้กอดจัดดังเนียงบ่าลานไตรดังเนียงบ่าบ่าไตรดังเนียงบาตุกตาสนิกจนจิตตีกรบเฉลี่ยในขนมกานิทองได้ขนมบากระสมมาจำเรียบจุนอังปีกาประกวดกีฬาออกนี้คือในสถานในขนมวิญญาซาปีโตหนึ่งปีหกสัปดาห์ตีระเวียงกีฬาก็ชอยเวลาหมกปีกระสมมาพอดีนั่งกีฬาก็มันใส่ห้าหมกปีคางขาดกันดาวสถานในขนมเบียกแกกันดาวประดับประดับทองได้
บ้าให้ดำเนินการในการสายแต่บ้านนั่นคือกองมีการโจมตีการอบธรรมปีเอพิเชียไปกำลังกรุ๊ปปอดในทางของโปรดสมบูรณ์แบบจิ้มมวยหนึ่งรูจิตใบประเภทโดยเชี่ยเพชรไปกำลังกรุ๊ปรูจิตดังเพชรไปกำลังกรุ๊ปไอรูจิตประหามังตอหนึ่งเพชรไปกำลังกรุ๊ปโกลารูจิตโกลาช่างปิเซดำใบชลอยตอบตามดมรดการะหลุกเนี่ยเพชรเกลาวีอักเดียวกุจีเพชรเกลาดำบงบำพอดระบบปฏิกรรมปจีได้ช่วยบำเพ็ญจิตตักนั่งเอเลตโรลิตได้บัดบังนั่งระซาต้องจะพิบจิตตักนองเรียงไก่บาดบานปอดในอารมณ์ดอลโอภาษานั่งสะสมบำพอดสำหรับเนลิงเกลาครุบสกามาเพียประจำทั้งไงวีอักเดียวเพชรเกลาดำบงเกศบัดปฏิกรรมปจีบำเพ็ญจิตตักบานโลเลื่อนเชียงตักธรรมดาเพชรเกลาวีอักเดียวชีวิตการแต่ติดเรื่อยชีวิตการแต่รู้ระเบิดธนิกีวัฒนะธนิกีปตอกลุ่นระบาดโลกเนี่ยเซนหกเฮงจ้องเพื่อตัวตัวทวีมโหจลาดกรุบการปฏิได้มินตั้งได้อนามัยกระปูนังกึศกู้ปีสวัสดิภิบจำในหาชื่อจำบองเซนหกเฮงมินสวากรรมโดยชี้ดำลางโรงขนาดทมระหดดอตตึงสามสักเมตรเมียนมาสิ้นตะลอยเจาะบรรทุกตึกจลาดสวากรรมมโหจลาดดอตีตังโดยชี้มโหจันมหบอรบนังมหบบุฟเฟ่ครบการปิธีสมอคุณตระดาคุณพลสมาร์ทลูกเนครอนไตเป็นโจลอยตุลสับสมาร์ทจับปีมวยดอลล่าเมียนออกกะชนะรถยนต์มวยเครื่องเรียงรอขายปีกาจับรางวัลนังออกกะชนะรางวัลเพลียมเพลียมจิตรานเตียดมอโต้อากิสนีเทลจีมอโต้กิสนีลำดับพิภพโลกคนอภิบคปุ๊จิกัดตักได้เมียนปัญหานังสมสมสมใจเทลจีจิมวยร้อยกิโลเมตรจำนายออตรำตายมือปอนประบายรอยเลือดแต่ปนกส่งตำแหน่งตำน้องทัวการใจใจบรรโตส่งดับประมุ้ยห้าสับปรำแปดปรำดังชัดสับปรำมีเจียดสนาไหลขมายรูจิตแบบขมายบาตุกาเตสในกิจจุนอะไรนี่ยังกะเล็กมือเมื่อการจับการประกวดอันเวนบางคือดำเนินการในการประกวดคือกำปองตายบรรโตเติมมกให้คางโกนบอกขมายได้การใบกลาโกชอยเวลาหมกปีกระทรวงมหาดไทยคือกำปองแต่เป็นเปลือกเชียงมันติดบาหายในขนมเวียนนี้คือกระดาษนี้คือจะกระดาษตีปีแต่กระดาษตีมวยนั่นคือกระดาษก้อนตั้งปีไอกับเพียบสมาร์คเนียจังยืนกระตรงจันตาดานุทัตตาซ้อที่เกิดขมาในขนมกระดาษตีปีนี้ได้จีเนตตัวบานเจจุ่มเนี่ยได้ยืนภายจีนมีการจังเนียมูหางขมาเรื่องมีการเปรียบคลังบานก่อนบานเบาเตรียมอยู่ตัวจองกดเนี่ยลืมงั้นใช่ฮะบานจังจะเมื่อทางตาขมาไอหนึ่งบ่อตรีหรือก็อย่างนาได้สากลมีตุกมวยในทางเข้าบ่าไอ้คางโกนบ่อขมายนั่นคือกอดชนะชนะมวยเซ่หายมวยตรีเดียนบ่าโกนตรีบ่อขมายคือกูบ่าแบบนี้เซ่จิกูแต่เดชาตรีทางขมายบ่อวานยังเกิดความเป็นการลำบากบ่าจังกะลาเปรียบบ่ายังเกิดเมื่อเต้คือคางขมายกับปองตะเป็นเปรียบเชียงคางปอซอคลังได้บ่าจังเวียกระดาษที่ปีนี้คือจีกระดาษกัดสกัดได้ชนะจันคืออันยิบันธามันอาจสมาบานเลยบางกลุ่มตาไปคลาคืออาจหนึ่งมีการกระลางบานได้ลูกครูผสมบาทางกีฬาโกขมายก่อนอาจมีการเผยแพร่ดาตึกเขาจึงอาจหนึ่งสมาขึ้นได้เด็ดเด็ดกันบางบางสนาจีบางสนาจีกับรถบางอาจสมาบ้านละได้บ่มันบางที่คือมันอาจสมาบานได้บ่มือตึกคือทางมีการเปรียบคลังบานจังคือหมดหนึ่งดาวกลามวยมวยคือกอดบานกึดกู้คลังเหมือนเต้นเฮยมันอาจเอาไปพลอดบานเลยโดยสารแต่ออกกะมันใจตะเมียนเตะบานจังคือกาประกวดนี่คือจะกาประกวดมวยดอสฟัดสวายคลังเหมือนเต้นแต่ยังมือตัวคือทางไปเปรียบคลาเปรียบเราดอเลยจังแค่ให้กรอบนี้บานคือถ้ามันอาจดึกคางซ้อนเหมือนงี้ไอ้ยังมีรัดเพียบตุบตัวอยู่สมาบานเลยบานมันดูกระดาษที่มุ้ยที่ก่อนอัดตุ๊บตัวอยู่สมาวานแต่กระดาษนี้ดูเกี่ยวกับมีกาวมาจราบ
บาตุตเตสในกุญยืนตามบานบนโตเตียดอะไรนี่กึ่งปงตายเมียนกาเกิดสมกสมานคลังเหมือนเต้นระเวงกีฬาโกปอซอได้ซาได้กอดนั่งกีอันยิบันทามบาตามหลุดรู้คือบาเมจิอาทางคางปอซอคือกอดจันเปรียบคางกีฬาโกชอยเวลาได้หมกปีกระสุงมหาปฏิกันโกนปอขมายบานฮาเลยนี่คางซอคือกอดบานดาตุกหายจันตุกหายตาท่าตาจมือคางปอขมายชอยเวลานั้นคือกอดเกิดแบบเมตุวิญบาคือกลาคอชอยเวลาคือกอดบานบาเซหมกจับโกลอะไรนี่ขางโกลคือกอดบานลางหายปอซอบาตากอดหนึ่งสิตรีขางนี้หรือกอดยังไม่ได้บาสิตรีผูกจอบอกงอบขางซอมาเจอนี่คือจะจอบอกงอบยังจะมือทาตามมาเจอนี่ตาขางมาดอนไปกอดหนึ่งจะตรีจงกระดานลางนะไม่พอดปีกลาจะอกบากะลากอมันเสหาคือกอดกำปองตายอันยิบันหาตันตั้งหรือก็กำปองตาตรีรีเราพิธีสักแบบมาทำไมเรือครูนรูปีกะลาออกมือมีบานให้โดยนายลูกครูบานจะเปรียบจูนจังเราทำดาวเป็นนี่คือคางปอกขมาอยู่ในแต่เป็นเปรียบเชียงคางโกนปอกซอต่อได้บานชื่อนี้คือทายยังมือเตะคางคางขึ้นทาคางโดสถานเพียวบานมินตายคางซอนุ้งก็บอกก็ดักอ้อนคือก็ซีเซมูจะเต้แต่ก็อัดน่ะนี่มันเจอเนี่ยบอกก็ดักอ้อนก็ซีเซมูจะเต้วิปุ่นเตะกัดใส่หายออกใบตูวันไหนก็อัดน่ะนี่ในนองลาระได้เจอใส่เตะออกได้บอกก็กัดใส่ก็ต้องออกใบตูគាត់គិតយ៉ាងម៉េចបើគាត់កាត់សេះគាត់ត្រូវអុកបៃតូវិញតែតើគាត់មានកម្រិតចង់ធ្វើយ៉ាងណាអត់តែគ្រាប់នេះបើគាត់កាត់សេះបៃតូនៅក្នុងកលាស្មារតីដោយសាររាប់ត្រីរបស់គាត់នេះបាទគឺគាត់កាត់សេះបាទបាទអុកអុកមួយនេះគឺបាទបាទអស់ទុកមួយទៀតបាទបកមួយតាមមើលស្ថានភាពកាលានេះអាចស្មើគ្នាទៀតបាទបាទឯទី2នេះម
ุนดีบันเต็กคืออาคารขมายหักมีนเปรียบเชียงก่อนตายเราของเราเป็นนิดคือการกายปลายสถานการบ้านรอประสาบ้านประสาตายแล้วเรื่องนี้กายกายสถานการบ้านประสาอ๋อกรอบทอมออฟเซนจึงก็ส้มสซาดอกลาโกแมงสีหาได้บัดให้บัดแต่ลางกรอยเม่นก็มันนายมีนกาดอกสไลหนึ่งกาผลักโดนสถานการบานบานยังละอ บ่าจังคือเยอะเสียสิตรายมือเทียดหายทางขมายบ่าจะเมื่อครั้งซอถวยอย่างไม่คือบ่าคือดาเสียมาวิ่งสถานการสมาร์คเนี่ยเตียนบ่าขางซอสีตะไลหรือก็อย่างไม่เติมนี่หายจะสีตะไลบ่บ่าสีตะไลบ่เนี่ยย่าคือดาดิปีพายอย่างสมาร์คนี่บอสนาจีอัดรถกู้หนึ่งบ้านสมาร์คนี่บ้านตัวกระแตสเนกจนชติกรบประตอปีตู้สนาอย่างยึดสัตว์ดอกดาก็โดยเจกาประกุดกีฬาออกมวยนี่คือยิงบานเคยทารัตพอลนุคือสมาร์คนี่แต่งกระดาษตีมวยหนึ่งกระดาษตีปีระเวียงกีฬาก็ชอยเวลาหมกปีกระทรวงหาพติมังกีฬาก็แมนเซฮาหมกปีคางไทยกันดาแต่เลวิญญาซาปีตัวหนึ่งปีหกสับหนึ่งปีบาตุลเตสเนกจนจิตีกรบในเป็นนิกาพสายตัวปีประดิการกีฬาเจียดเลติบุญชนามปีปอนอกไพบุญตะเลอประเภทกีฬาออกจะตรังวิญญาซาปีตัวหนึ่งปีหกสัปดาห์ที่คือบานมักดาวตีเป็นจบในเป็นนิคบาตอารมณ์ชมวยนังลุกครูได้จีนในอัธถิบายสมอกุลนังสมกรบเลีย